자, 아이님. 앞에 보고.
하룻밤 자고 가자. 나중에. 물 많이 났다. 오늘은 옷도 안 가지고 준비가 안 됐잖아. 나중에 준비해서 오자. 아빠, 우리라도 잡으면 아빠는 잡기 틀렸다. 오리라도 잡히면 좋겠다. 오리는 잡으면 안 되지. 그거 조심해. 시원하네. 아이스팩 켜놨어. 알았어. 이렇게 조심해. 한국아 낚시를 해야지. 봐봐, 누나처럼 하는 거야, 이거. 고기가 있나? 고기가 없어. 자기야, 이불안 만지게 해. 안 만졌어. 패널물이야, 이거 패널물이라고. 아, 그럼 누구가 고기지? 우와! 아이나 뭐 잡은 거 같아? 뭐 잡았어? 풀 잡았네, 풀. 아빠 파리 잡았어요. 아이고, 기다려. 걸렸어요? 걸렸는데 이거 준비해줘. 나뭇가지로 손 잡았어. 가자, 이제. 걸렸다, 이제. 가자, 올라가자. 손 닦고. 자, 가자. 아, 이거 이제 그만 이따가. 이제 한숨 자고 하자. 어른들 와 있으니까 삼촌들 와 있잖아. 우리가 이제 비켜줘야지. 가자. 가자. 많이 했지? 아니, 그러면 한숨 자고 또 할까? 그래. 오늘 아이님만 잡아.